안녕하세요. 사승진 교수입니다. 오늘 명사의 영어 어록 주제는 love, 사랑이에요. 그런데 벽난로를 덮일까, 집을 태울까 이런 제목을 제가 가져왔는데 이 사랑이라고 하는 것이 불이라서 두 가지 좋은 면, 나쁜 면, 기능이 두 가지가 있다. 그런 함축적 의미도 될 것 같아요. 오늘은 노자의 말씀 그리고 여기 아래 사진 보시면 미국의 배우라고 그러네요. 조앤 크로포드. 그분의 어록 가져왔어요. 자, 그럼 사랑 이야기 우리 한번 나눠봐요. 정말 사랑은 불이라고 생각을 하는데 말이죠. 이 조앤 크로포드, 여기 미국의 배우, 최근까지도 살아계셨군요. Love is a fire. 사랑은 불이다. 사실은 물질 명사라서 어를 쓸 수가 없는데 이러한 상황의 경우에는 여러 종류의 불 중에 하나다를 암시하고 있는 거지요. 예를 들어서요. 이런 경우도 있습니다. 물질 명사는 복수의 개념이 없다, 셀 수가 없으니까 라고 우리 학창시절에 배우지요. 그런데 커피 2잔 주세요 할 때 two cups of coffee 라고도 교과서적으로 말할 수 있겠지만 two coffees 할 수도 있어요. 마찬가지로 여기도 일종의 한 종류의 이런 의미의 어가 있다고 생각을 합니다. 이렇게 사랑은 일종의 불이다. But whether it is going to warm your hearth or burn down your house 이렇게 문장이 좀 길죠. whether or 제가 초록색으로 이것인지 저것인지 여기까지 가로를 치고 you can never tell 이제 이 문장의 주어는 you 당신은 can never tell 절대로 알 수가 없다. tell의 또 다른 의미가 있어요. 말하다 말고 어떠한 그 판별력, 지식 이런 것으로 알 수 있다, 이해한다의 의미가 있다는 거 알았으면 좋겠어요. You can never tell. 알 수가 없다. 그러면 이 문장에 tell이라고 하는 동사의 목적어가 바로 이 앞에 있는 부분이에요. 강조하기 위해서 목적어 부분이 앞으로 나왔어요. 이렇게 tell의 목적절 부분 앞으로 나왔죠. 하지만 사랑이 불이지만 그것이 당신의 hearth, 벽난로, 이거를 warm, 따뜻하게 해줄지 아니면 burn down your house, 당신 집을 태워버릴지를 당신은 모르는 일이다. 이랬어요. 여기서 한 가지만 더. 벽난로, hearth. 그런데 여기서 지금 warm이라고 하는 것이 우리는 보통 따뜻한, 오늘의 날씨는 어때? it's warm, 따뜻해요. 이럴 때 형용사로만 알고 계실지 모르겠어요. 동사가 있다는 거죠. 우리가 영어의 그 수준이, 실력이 점점 올라갈수록 어떤 단어에 대한 품사가 한 가지만이 아니다라는 걸 발견하게 되는 거예요. 여기서의 warm의 품사는 동사. 당신의 그 난로를 따뜻하게 해줄 거고 이것이 하나의 그 불, 사랑이라고 하는 그 불이 하는 역할이겠죠. 비유를 말했어요. 벽난로를 따뜻하게 해준다. 그러면 아주 훈훈하게 사람과의 관계를 얘기해 주는 거겠지요. 그 다음에 burn 하면은 태우다. burn down your house. 집을 몽땅 태워버리든지. 이거는 정말로 불이 나쁜 그런 부정적인 결과를 가져오는 거겠지요. 이 두 가지가 어떻게 될지는 you can never tell. 알 리가 없다. 알 수가 없다. 라는 명언을 했네요. 자, 오늘 문법적인 구조, 목적어 강조하려고 앞으로 나올 수가 있다. tell이라고 하는 낱말의 뜻이 새로운 것이 있다. warm과 같은 형용사만 있는 게 아니라 동사도 쓰인다. 자, 그 다음 또 하나 보지요. 여기 지금 비둘기가 사랑을 입에 물고 오네요. Being deeply loved by someone gives you strength, while loving someone deeply gives you courage. 이 문장은 암송을 하셔서 적절할 때, 대화할 때 툭 한번 멋진 말 던져보는 그런 것도 활용해 보실 수 있고요. 혹시 업무상 어떤 프레젠테이션 같은 거 하실 때 물론 여기에서 상황에 따라 다르겠지만 비유적으로 한번 인용해 보면 어떨까 그런 생각도 들어요. 영어로 하면 더 좋고 한글로라도 좀 활용했으면 하는 생각에서 가져왔어요. 자, 이제 문법 구조를 좀 볼게요. 단어를 보면 strength, 힘, 추상 개념이지요. while,
뭐뭐 하는 동안도 있지만 이것의 의미가 뭐뭐와 대조가 되게 반면에 요것도 알아두시고요. courage, 용기죠. 자, 이번엔 being deeply loved by someone 까지가 주어예요. 주어가 굉장히 길어요. 이것이 gives you, 당신에게 힘을 준다. while 반면에 loving someone deeply 이것도 주어예요. 이것은 gives you courage, 당신한테 용기를 준대요. 자, 다시 주어를 정리해보면은 being deeply loved by someone 비동사, 그 다음에 동사의 과거분사 수동태지요. 누군가에 의해서 아주 깊은 사랑을 받는 것. 여기에 being의 ing가 뭐냐고요? 동사의 ing를 하면 뭐뭐 하는의 형용사도 있지만 뭐뭐 하기라는 동명사가 되잖아요. 그래서 여기서는 사랑받기, 깊게 누군가에 의해서 사랑받는 것. 주어니까 명사를 만들기 위해서 being이 된 거예요. 이 사랑을 받는 것은 당신에게 힘을 주고 loving someone deeply 이번에는 누군가를 받는 게 아니라 내가 사랑을 해주는 것 이것은 당신한테 용기를 준다 그랬어요. 사랑을 받으면 힘이 생기고 누구를 사랑하면 용기가 생기고 아마 부모는 자식에 대한 그 사랑 때문에 못할 것이 없는 그런 용기 이렇게 되겠지요. 또 자녀들은 부모로부터의 사랑을 듬뿍 받으면 힘이 생기고 이 노자가 하신 말씀 이것은 암송하면 어떨까 하는 생각이 들어요. 우리 한 번만 더 해볼게요. Being deeply loved by someone gives you strength, while loving someone deeply gives you courage. 여기서는 strength, courage 전부 추상 개념이라 the, 복수 이런 개념 쓰지 않았죠. 자, 이렇게 해서 오늘은 사랑 이야기를 조금 더 새로운 각도에서 알아봤어요. 이 부분 많이 암송해서 활용해 주시기 바라고요. 다음 시간에 또 다른 주제로 여러분하고 이야기 해볼게요.